জুয়েলার্স, আপনার চেয়ে আপন। এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। আসন্ন খ্রিসমাস ও ইংরেজি নববর্ষ উপলক্ষে এক জাঁকজমকপ্রদ চোখ ধাঁধানো অফার নিয়ে এলো মা কুঞ্জশ্রী জুয়েলারি। 25শে ডিসেম্বর থেকে 1লা জানুয়ারি পর্যন্ত এই অফারে থাকছে বিভিন্ন নয়নাভিরাম সোনার গহনার মজুরিতে 25% ও প্রতি গ্রাম সোনার মূল্যে 200 টাকা পর্যন্ত ছাড়। এছাড়া প্রতি কেনাকাটার ওপর থাকছে আকর্ষণীয় সব নিশ্চিত উপহার। শুধু তাই নয়, রূপার গহনার মজুরির ওপর পেয়ে যান 100%-এর ছাড়। তাই ক্রিসমাস উইক আর নতুন ইংরেজি নববর্ষ উপলক্ষে জমিয়ে করুন কেনাকাটা, সাথে অবশ্যই মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 এবং 7005317588। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ বুজলেও নাকে আসে ধূপের ঘ্রাণ, ফুলের সৌরভ। এখানে প্রতিটি কোণায় মিশে আছে অসংখ্য কিংবদন্তি। এই কিংবদন্তি সমর্পণের, শ্রদ্ধার, এই কিংবদন্তি ত্রিপুরার। কবে আসছেন ত্রিপুরায়? একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার, সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরা? অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতার, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। Bwskangni Christmas tei Ingreji bisi kwtal no rwksawi mokolo khujak thothok offer tubui phai tongo Ma Kunjasri Jewellery. 25 December salmarini simi 1st January salmari jora o offer o tongnai rangchakni juda juda design ni goina ganthi o 25% khaiklaimung. Tei gram thwgwi rangchakni goina ganthi ni paimungo tongnai 200 rangmalni khaiklaimung. Obono karwibo bebak paimungo tongnai sokat. Aswk bai thakya kho, rupani goina ganthi ni mujuri o manthoknai 100 rangmarini khaiklaimung. Haikhe tei tamo uansugwi tong? Christmas tei Ingreji bisi kwtalno rwksawi kha khulugwi manwi paidi tei logi tongo Ma Kunjasri Jewellery. Chini nikuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Chini kokduk number 7005658734. Tei kaisa kokduk number 7005317588. Swarnakamal জুয়েলার্সের winter festival 20 থেকে 31শে ডিসেম্বর হতে চলেছে biggest solitaire diamond show, যেখানে থাকবে নর্থ ইস্টের biggest single stone and multi stone large diamond showcase। পাবেন সোনার গয়নার মজুরিতে 20% অফ আর হীরের গয়নার মজুরিতে 100% অফ। তাছাড়াও প্রত্যেকটি কেনাকাটায় অ্যাশিওর্ড গিফটস। অফারের দিনগুলোতে প্রতিদিন শোরুম খোলা থাকবে। আজই আসুন আমাদের আগরতলার শোরুম হরিগঙ্গা বসাক রোড, নিয়ার কামান চৌমুহনী এবং উদয়পুর showroom central road, opposite Chowk বাজার। Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai sak sakno chwng pherangni khunju sakao kasawi thwinani chaitokha khoroksa sikla. Patimung Anando Nagar amchaio. Paithago o borokno twlangjakha Agartala GB sakham nogo. Phasalo Rajakhor Agulini Astobol thwngnoklao philtam beremni State Level Sri Samriddhi Utsav 2025 khlaijakha. Manjakha hasteni montri okra Professor Doctor Manik Saha, Corporator Ratna Dotto no khobai tei kubun adongrok. Phasalo Khowai Tulasikora 5 Village 2.0 project inauguration khlaijakha. Manjakha bolong montri Animesh Debbarma tei Khowai DM Chandini Chandra no khobai tei kubun adongrok. Phasalo BJP 7 nong Ramnagar mondolni saktharmung bai kwtal mondol achukphangno yapharjakha kha kaham. Manjakha AMC ni mayor MLA Deepak Majumdar, mondol achukphang Amitabh Bhattacharjee no khobai tei kubun adongrok. Phasalo Bilonia bwkhaste Risimuk block tangnok bwskango kaisa pandani bisingtwi hukbar khlainairokno bakjakha misin. Pandao manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun ojamarok. Phasalo kaisa pandani bisingtwi dalbidal bodol yakarwi 47 family CPIM bodolni bana romkha. Bodolni bana yapharwi borokno lamjak sogwi naharkha kebengnai bodolni ojama Jitendra Chaudhury no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Haino hai sak sakno chwng pherangni khuntwi sakao kasawi thwinani chaitokha khoroksa sikla patimung Anando Nagar amchaio. Paithago o borokno twlangjakha Agartala GB sakham nogo. Koktwmani bisingtwi sawi mankha, phasalo sak sakno chwng pherangni khuntwi sakao kasawi thwinani chaitokha khoroksa sikla patimung Anando Nagar amchaio. Abai patimungni koktwma mankheno patimung thaio thangwi sogwikha fire service ni adongrok. Paithago fire service ni adongrok thangwi sago dukhu mannaino twlangjakha Agartala GB sakham nogo. আমরারে ফোন করছে, আইসা যে বুজনগর, তারপরে আমরা আছি কোন জায়গায়? কইছে লালমাইট্টা, এই বনকুমারী। বনকুমারী লালমাইট্টা, কারেন্টে অ্যাক্সিডেন্ট। তো আমরা যাইয়া কারেন্টের যাইয়া নিচে পাইছি, নিচে থেকে আইনা আমরা জীবিত উদ্ধার করছি। উনি কি কারেন্টের পিলারে উঠছিল না? হ্যাঁ, পিলারে উঠছে, পাবলিক। কি কারণে উঠছিল জানা গেছে? এটা জানি না। তা আপনারা গিয়া কি অবস্থা পাইছেন? মাটিতে পড়ে শুয়ে রয়েছে। এখন কিরকম অবস্থা? এখন তো দিয়েছে ডাক্তার, সিরিয়াস, সিরিয়াসই লাগতেছে। নাম পরিচয় পাওয়া গেছে কিছু? নামটা পাইছি না আমরা। বয়সটা কত হবে আনুমানিক? কত, 40 হবে না? এমনই তো, 40 42। Paithak koktwma swijakmani jora twi sago dukhu mannaino tabuk GB sakham nogo saknai rwjagwi tongmani koktwma. Patimungno kitingwi kisasa jorani bagwi nukjakha uphla kaphla. Rajakhor Agulini simi Pranamni kokthum chini khorang. Phasalo Rajakhor Agulini Astobol thwngnokhlao Philtam Beremni State Level Sri Somridi Utsav 2025 khlaijakha. Manjakha hasteni montri okra Professor Doctor Manik Saha, Corporator Ratna Dotto no khobai tei kubun adongrok. TULM ni samung bwtang teibo bwskango chwngsacha wngthung abono tiyaiwi pandao tabuk buphang bwsao twi lulaiwi tong. A salo puilano risa kanwi pandao manjaknai narwairokno lamjak sogwi naharjakha. Aboni yagulo buphang bwsano twi lumani bisingtwi pandano chwngsawi rwkha pandao manjaknai narwairok. A salo pandani paithago utsob berai nailaikha pandao manjaknai narwairok. Thangwi tongo, tei stall eba phalnokno tabuk chengwi rwnai. Norok jotono phaiwi manjak phaimani bagwi. আমি গত বছর এখানে এসেছিলাম। আমি যে কথাটা সবসময় বলি যে সবকা সাথ, সবকা বিকাশ আর বিশ্বাস আর সবকা প্রয়াস, মাননীয় প্রধানমন্ত্রী যে বলেন, এখানে আসার পর সেটা কিন্তু আমরা দেখতে পাই। আমরা বারবার দেখছি এবং মাননীয় প্রধানমন্ত্রীজি বারবার বলছেন যে আমাদের মহিলারা যদি শক্তিশালী না হন, তাহলে এই সমাজও শক্তিশালী হবে না, এই রাজ্যও শক্তিশালী হবে না এবং ভারতও শক্তিশালী হবে না। সেই কথা মাথায় রেখে আমরা এখন পর্যন্ত যে মহিলাদের ক্ষমতায়নের জন্য সবসময় আমরা তার অগ্রাধিকার আমরা দিয়ে এসেছি। গত বাজেটেও আমরা মুখ্যমন্ত্রী কন্যা আত্মনির্ভর যোজনা নামে একটি প্রকল্প আমরা চালু করেছি। গন্ডাতুইসা সরকারি ডিগ্রি কলেজে 50 আসন বিশিষ্ট ছাত্রী আবাস নির্মাণ আমরা করেছি। তাছাড়াও মহিলাদের সুবিধার জন্য আমরা যে পিঙ্ক টয়লেটের, সেটারও আমরা ব্যবস্থা করছি। সেটাও গত বাজেটে আমরা সেটা ঘোষণা দিয়েছিলাম। মহিলাদের টিএসআর ব্যাটালিয়নে আমরা মহিলাদের যুক্ত করেছি। সরকারি চাকরিতে আপনারা জানেন যে 33% রিজার্ভেশন আমরা মহিলাদের জন্য সংরক্ষণ রেখেছি। Rajakhor Agulini simi Pranabni kokthum chini khorang. Phasalo Khowai Tulasikoro 5 Village 2.0 project inauguration khlaijakha. Manjakha bolong montri Animesh Debbarma tei Khowai DM Chandini Chandra no khobwi tei kubun adongrok. তো এই স্টলগুলোতে আমাদের এক একটা Asolo puilano risa tei khum yapharwi pandao manjaknai naruairokno lamjak sogwi naharjakha. Asolo Tulasikor block ni kaiba amchaino twiwi chengjakha o project. Zero ni panchta VC no twi chwng inauguration program khlaikha. Bio village ni bisingtwi aa chara rok, tarpore wak bwsa rijakha, tarpore solar light, tok rok rwkha, takhum rwkha, ebong solar light, fan, ek ekta gram bahai khe unnoti wngnani. Science and technology ni biotechnology sakha mo samungno tangwi tongo. Bo prothom bar Khowai o panchta bio village chwng chengkha. Agami din teibo omtwi bio village ni bisingtwi jara kami amchaio tongnai chini kwrwi bigra khangra rokno chwng kaham khe tisai tubunani bagwi mo project chwng. When it comes to governance, the final aim of any governance process is to facilitate development. But what exactly is development is a question that has made states wonder. In development discourse, earlier, in liberal approach, development was seen as economic growth, increasing people's incomes, more industrialization, more exploitation of nature, more roads, more money. As per World Bank, any country which has per capita income more than 15,000 US dollars is considered developed. So it is exactly economic growth. As the discourse progressed, we moved to other perspectives of development. There is a Marxist perspective on development, which talks about classist and classless, stateless society. There is feminist perspective to development. And decades later, Dr. Amartya Sen, he wrote his famous book, Development as Freedom. In that, human development, it came to the forefront of development discourse. As per Amartya Sen, it is development only when people are able to access the kind of life that they want to lead. It is about giving them the capabilities and freedom to approach the life as they want it. Asalni pandao manjakha bolong montri Animesh Debbarma tei Khowai DM Chandni Chandran, Biotechnology Department Director Anjan Sengupta, Tulasikor Block Chairman Pradip Debbarma no khobwi tei kubun adongrok. Khowai simi Biplomni kokthum chini khorang. Phasalo BJP 7 nong Ramnagar mondolni saktharmung bai kwtal mondol achukphangno yapharjakha kha kaham. Manjakha AMC ni Mayor MLA Deepak Majumdar, mondol achukphang Amitabh Bhattacharjee no khobwi tei kubun adongrok. Asalo puilano pandao manjaknai narwairokno risa tei khum yapharwi lamjak sogwi naharjakha. Aboni yagulo kwtal mondol achukphangno yapharjakha kha kaham. আমাদের সদর আরবানে যিনি পুনর্বার আবার দায়িত্ব গ্রহণ করেছেন, আমাদের সকলের প্রিয় জেলা সভাপতি শ্রী অসীম ভট্টাচার্যকে আজকে 7 রামনগর মণ্ডলের পক্ষ থেকে সমস্ত কার্যকর্তারা, সমস্ত নেতৃত্বরা ওনাকে আমরা সম্বোধিত করব। সম্বোধিত করা মানে নতুন না, আমরা অসীমবাবু আমাদের এই মণ্ডলের জন্য, মণ্ডলের যে কোনো প্রয়োজনে যখনই আমাদের সাংগঠনিক ক্রিয়া করা বা কর্মসূচি গ্রহণ করা হয়েছে, তখন উনি আমাদেরকে সহযোগিতা করেছেন। ওনার দিক নির্দেশে, আমাদের এই ডিস্ট্রিক্টের এই সভাপতির নির্দেশে আমাদের মণ্ডলের সমস্ত কাজকর্ম করা হয় এবং মণ্ডল অফিস থেকে পরিচালিত হয়। আমি আজকে রামনগর বিধায়ক হিসেবে, আগরতলার মেয়র হিসেবে এবং এই মণ্ডলের কার্যকর্তা হিসেবে আমি অসীম ভট্টাচার্যকে স্বাগত জানাচ্ছি। আমার বিশ্বাস এবং প্রত্যাশা, উনি বিগত বছর যেভাবে দায়িত্ব নিয়ে, সভাপতির দায়িত্ব নিয়ে সমস্ত সংগঠনকে মজবুত করেছেন এই জেলায়, এবং এটা কিন্তু সারা রাজ্যে মজবুত হয়েছে। আমরা জানি যে বুথ, মণ্ডল মজবুত থাকলেই জেলা মজবুত হবে, রাজ্য মজবুত হয়। সেক্ষেত্রে অসীমবাবুর যে ভূমিকা ছিল, এটা অত্যন্ত উৎসাহজনক এবং আমি বলবো যে এটা একটা অনুপ্রেরণার কারণ হয়েছে আমাদের কার্যকর্তাদের মধ্যে। সবাই কিন্তু অসীমবাবুকে পেয়ে অত্যন্ত আনন্দিত, খুশি হয়েছে। উনি দ্বিতীয়বারের জন্য ভারতীয় জনতা পার্টি দায়িত্ব দিয়েছে ওনাকে। আমরাও চাইছিলাম উনি দায়িত্ব নিয়ে, গতবার মতো যে দায়িত্ব নিয়ে কাজ করেছে, সেভাবেই করবেন। এবং আরও প্রত্যাশা যে যেহেতু উনি সংগঠনের দক্ষ একজন কার্যকর্তা বা নেতৃত্ব আমি বলবো বা সভাপতি হিসেবে উনি সফল হয়েছেন, আগামী দিনে আমাদের ভারতীয় জনতা পার্টি সংগঠন বৃদ্ধি পাবে, পাশাপাশি আমাদের রামনগর মণ্ডল শক্তিশালী হবে ওনার নেতৃত্বে, ওনার দিক নির্দেশনা। কে কে উপস্থিত আছেন আজকে এখানে? আজকের এখানে মণ্ডল সভাপতি আছেন, আমাদের কর্পোরেটরগণ আছেন, এমআইসি সদস্য যথার্থ ভট্টাচার্য, আমাদের কর্পোরেটর নিবাস দাস, কর্পোরেটর নিতু দে গুহ মহোদয়া, শিখা ব্যানার্জি মহোদয়া এবং যারা যারা প্রত্যেকেই নেতৃত্বরা এখানে আছেন, আমাদের জসিমউদ্দিন সাহেব আছেন, যিনি এলাকার এবং সংখ্যালঘু যিনি নেতৃত্ব এবং ত্রিপুরা মাইনরিটি সেলের যিনি চেয়ারম্যান সরকারিভাবে, এবং ভাইস চেয়ারম্যান আছেন পিয়াতি সমর রায় আছেন, গৌতম ঘোষ আছেন, প্রাক্তন মন্ত্রী তাপস দেব আছেন এবং সমস্ত কার্যকর্তারাই আজকে খুব সানন্দে এবং উৎসাহ ভরে এই অনুষ্ঠানে যোগ দিয়েছেন। কারণ অসীমবাবুকে আবার দ্বিতীয়বার যখন নির্বাচন করা হয়েছে বা মনোনীত করা হয়েছে দলের পক্ষ থেকে, সবাই খুশি হয়েছেন এই মণ্ডলে। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Phasalo Bilonia bwkhaste Risimuk block tangnok bwskango kaisa pandani bisingtwi hukbar khlainairokno bakjakha machine. Pandao manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun ojamarok. Pandani puilao no manjaknai narwairokno risa kanrwi lamjak sogwi naharjakha. Aboni yagulo kok narwkha pandao manjaknai narwairok. Abo hai kheno a salo dalbidal kok sawi khwnarwkha montri Ratan Lal Nath. 4,72,000। এই 4,72,000 যদি মনে করে আমি কৃষিকাজ করব না, ভাত খাইতে পারবেন নি? হাসিনা, রাজনীতি রাজনীতির জায়গায়। কৃষকরা যদি মনে করে আমি কৃষিকাজ করব না, আমি রাস্তায় শুধু ঘুরবো, এই কথাটা মনে রাখতে হবে। তাই সবার আগে প্রণাম করতে হবে কৃষকদের, কৃষকদের আগে সবাই প্রণাম করতে হবে। অন্নদাতা, আপনি বাবুর মতো শার্ট প্যান্ট পরে ঘুরতে আছেন, পকেটে টাকা আছে, সিম কিনবেন, সিম হইলে না সিম কিনতেন, ধান হইলে না ধান কিনতেন, তরমুজ হইলে না তরমুজ কিনতেন। এই জন্য আমাদের রাজ্য সরকার সবচেয়ে প্রায়োরিটি দিচ্ছে গ্রাম গরিব কৃষক, সবচেয়ে বেশি প্রায়োরিটি। এরকম দেশে কত লোক? 140 কোটি। সব মানুষ কৃষক নি? না। কত কৃষক? 20 কোটি। এই 20 কোটি মানুষ সারা দেশের মানুষকে খাদ্য যোগাচ্ছে। সে আটা হোক, ময়দা হোক, চাল হোক, আখ হোক, সিম হোক, ফুলকপি হোক, সব যোগাচ্ছে কৃষকরা। এই জন্য দেশের প্রধানমন্ত্রী বলছে যে তাদের আয় বাড়াতে হবে, দ্বিগুণ নয়, তিন গুণ করতে হবে। এটা হলো, এবং আমাদের সরকারের এই হলো প্রায়োরিটি সেক্টর, কৃষকদের আয় বাড়াইতে। আমি একটু আগে এখানে বলে ডাইরেক্টর সাহেবকে জিজ্ঞাসা, এই যে অনেকে কইতেছে কৃষি ফুলকপি কমে গেছে, দাম 5 টাকা। ভালো কথা, হে দাম না পেলে করবো নি কৃষি? এটা বিরোধীরা বলে, দাম এত বেশি কেন? মাগনা দিয়ে তো। কৃষকরা কষ্ট করে, আপনারা কজন কৃষিকাজ করেন জানি না, যারা যারা কৃষক হাত তুলুন তো দেখি। Pandao hukbar montri Ratan Lal Nath no karwibo manjakha montri Shukla Charan Noatia, MLA Swapna Majumdar tei MLA Pramod Reang akosong. Bureau Report, Chini Khorang. Phasalo kaisa pandani bisingtwi dal bidal bodol yakarwi 47 family CPIM bodolni bana romkha. Bodolni bana yapharwi borokno lamjak sogwi naharkha kebengnai bodolni ojama Jitendra Chaudhury no khobwi tei kubun adongrok. Asolo Bagaisora amchaini 47 nukhungni lukurok BJP tei Tipra Mothani bana yakarwi CPIM ni bana romkha. Asolo bodolni bana yapharwi borokno lamjak sogwi naharkha kebengnai bodolni ojama Jitendra Chaudhury no khobwi tei kubun adongrok. আজকে জানুয়ারি মাসের 24 তারিখ, যদিও এটা এডিসি এলাকা, এডিসি এলাকাতে যে ভিলেজ, এখানে ভিলেজ কমিটি ছিল, আমাদের ভারতের আইন অনুযায়ী কি গ্রাম অর্থাৎ এডিসি এলাকার বাইরে বা এডিসি এলাকার ভিতরে যে ভিলেজ, এদেশের নিয়ম হলো ভারতবর্ষের যে কোনো রাজ্যেই হোক, সে গ্রাম বা ভিলেজ পরিচালিত হবে সংবিধানের নিয়ম অনুসারে নির্বাচিত ভিলেজ কমিটি বা নির্বাচিত গ্রাম পঞ্চায়েতের মাধ্যমে। ত্রিপুরা রাজ্যে গত 4 বছরের বেশি সময় ধরে ভিলেজ কমিটি নাই, তাহলে কেমনে চলে? কারা বেনিফিশিয়ারি ঠিক করে, কারা রেগার কাজ করায়, কারা রাজ্য সরকার বা এডিসির কাছ থেকে অর্থ সংগ্রহ করে গ্রামীণ উন্নয়ন কাজে নেতৃত্ব দেয়? আপনি শাসক দলের কোনো নেতাকে জিজ্ঞেস করলে, বিজেপির নেতা বা তিপ্রা মথা নেতাকে জিজ্ঞেস করলে তার মুখে কোনো উত্তর নাই, তিনি বোবা। আবার বলছেন, সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস। এ রাজ্যে নাকি সুশাসন না শুধু, সুশাসনের উপরে সুশাসন। এটা বোঝানোর জন্য লক্ষ লক্ষ টাকা খরচ কইরা তারা ফ্লেক্স, পোস্টার, মন্ত্রীদের ছবি দিয়ে। আপনারা এডিসি এলাকার মানুষ কিসের সুশাসন দেখছেন? তো আজকে এই যে 4 বছর ধরে ভিলেজ কমিটির ভোট হয় না, সেই ভিলেজ কমিটির ভোটেরও কোনো মিটিং না, কেননা ত্রিপুরা রাজ্যের বিজেপি, আইপিএফটি, তিপ্রা মথা সরকার, তারা মুখে যাই বলুক না কেন, জনগণের সামনে দাঁড়াইবার তাদের হিম্মত নাই, তাদের সাহস নাই। কারণ গত 7 বছরে মন্ত্রী থেকে শুরু করে, আপনাদের সৌভাগ্য কি দুর্ভাগ্য, আপনাদের এখানকার যিনি এমএলএ, তিনি মন্ত্রী, চোখের সামনে দেখছেন গত 7 বছরে তার পরিবর্তন কি, তার বাড়িঘর, সাজগোজ, চলাফেরা। এবং এরকম মুষ্টিমেয়, এই জন্য সব বিজেপি না, সব মথার সমর্থক না, সব আইপিএফটি সমর্থক না। এইভাবেই। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. আসন্ন খ্রিসমাস ও ইংরেজি নববর্ষ উপলক্ষে এক ঝাঁক চমকপ্রদ চোখ ধাঁধানো অফার নিয়ে এলো মা কুঞ্জশ্রী জুয়েলারি। 25শে ডিসেম্বর থেকে 1লা জানুয়ারি পর্যন্ত এই অফারে থাকছে বিভিন্ন নয়নাভিরাম সোনার গহনার মজুরিতে 25% ও প্রতি গ্রাম সোনার মূল্যে 200 টাকা পর্যন্ত ছাড়। এছাড়া প্রতি কেনাকাটার ওপর থাকছে আকর্ষণীয় সব নিশ্চিত উপহার। শুধু তাই নয়, রূপার গহনার মজুরির ওপর পেয়ে যান 100 শতাংশের ছাড়। তাই ক্রিসমাস উইক আর নতুন ইংরেজি নববর্ষ উপলক্ষে জমিয়ে করুন কেনাকাটা, সাথে অবশ্যই মা কুঞ্জশ্রী জুয়েলারি। চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 এবং 7005317588। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24 শতাংশ জমিতে রাজ্যে প্রায় 50 শতাংশ মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90 শতাংশ ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। 14 ডিসেম্বর থেকে হাঁপানিয়া আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হতে চলেছে 19তম আঞ্চলিক সরস মেলা। চলবে আগামী 26 ডিসেম্বর পর্যন্ত। এই মেলায় রাজ্যের স্বসহায়ক দলগুলো তাদের উৎপাদিত পণ্য সামগ্রী নিয়ে আসবেন শুধু আপনাদের জন্য। তাছাড়াও রাজ্য এবং বহির্রাজ্যের শিল্পীদের দ্বারা প্রতিদিন থাকছে সাংস্কৃতিক অনুষ্ঠান। এই মেলায় আপনাদের সকলের সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Haino hai sak sakno chwng pherangni khunti sakao kasawi thwinani chaitokha khoroksa sikla. Patimung Anandanagar amchaio. Paithago o borokno twlangjakha Agartala GB sakham nogo. Phasalo Rajakhor Agulini Astobol thwngnoklao Philtam Beremni State Level Sri Somridi Utsav 2025 khlaijakha. Manjakha hasteni montri okra Professor Doctor Manik Saha, Corporator Ratna Dotto no khobwi tei kubun adongrok. Phasalo Khowai Dulasikoro 5 Village 2.0 project inauguration khlaijakha. Manjakha bolong montri Animesh Debbarma tei Khowai DM Chandini Chandra no khobwi tei kubun adongrok. Phasalo BJP 7 nong Ramnagar mondolni saktharmung bai kwtal mondol achukphangno yapharjakha kha kaham. Manjakha AMC ni Mayor MLA Deepak Majumdar, mondol achukphang Amitabh Bhattacharjee no khobwi tei kubun adongrok. Phasalo Bilonia bwkhaste Risimuk block tangnok bwskango kaisa pandani bisingtwi hukbar khlainairokno bakjakha machine. Pandao manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun ojamarok. Phasalo kaisa pandani bisingtwi dal bidal bodol yakarwi 47 family CPIM bodolni bana romkha. Bodolni bana yapharwi borokno lamjak sogwi naharkha kebengnai bodolni ojama Jitendra Chaudhary no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Phasalo Koilasohor Monu Nodini dam berai naikha MLA Birjit Sinha tei Gaurnagar Panchayat Samiti Vice Chairman Mohammad Badruzzaman no khobwi tei kubun adongrok. Asolo MLA Birjit Sinha tei Gaurnagar Panchayat Samiti Vice Chairman Mohammad Badruzzaman, Kawlikora, West Kawlikora, Thatamara, West Kamrangabari, East Durgapur, Central Sonamura, West Gobindopur amchaio thangwi Monu Nodini dam no berai naikha. সংসদের 17 নম্বর ওয়ার্ড। কি সমস্যা? সমস্যা হইলো, ফ্লাডের সময় তারা আইয়া কিছু মেরামত করে, বান্ধের উপর দিকে জল গড়াইয়া যাইতে চায়, তখন ওই কিছু বস্তা টস্তা ফালানি হয়। এমনিতে কোনো সারা সিজন যায়, কোনো কাজ টাজ করে না। এখন আমরা তো ফ্লাডের সময় আমরা চিন্তিত থাকি, আমরা ঘরে থাকি না, আমরা ওই বান্ধের উপরে আইয়া উড়া টুরা বানাইয়া থাকি। ও যেখানে উঁচা জায়গা, এখানে আমরা খুঁজিয়া আমরা এখানে গিয়া থাকি। এখন বাঁধের অবস্থা কেমন? বাঁধের অবস্থা খুব ভয়ানক। এদিকে চলাফেরার মতন কোনো উপায় নাই। সুইচ গেটটা নিয়ে কি সমস্যা? সুইচ গেটের এক সাইড দসিয়া পড়ি গেছে সুইচ গেট। এই সুইচ গেটের জল বাড়লে যে কোনো সময় সুইচ গেটের এদিকে বাঁধ ভাঙে যাইতে পারে। বন্যা নিয়ন্ত্রণ দপ্তরের তরফ থেকে কোনো আধিকারিক বা অফিসার? না, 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 কোনো বন্যা নিয়ন্ত্রণ দপ্তর থেকে কেউ আইছে না। কেউ আইয়া শুধু ওই ফ্লাডের সময় তারা আইবো, এসডিএম, ডিএম এরা সব আইয়া দৌড়াদৌড়ি করবো, করিয়া ওই করবো, বস্তা ফালাও, এই ফালাও, সেই ফালাও। এই বস্তা ফালাই কি বান রক্ষা করা যায়নি? বন্যা নিয়ন্ত্রণের যে বাঁধগুলো আছে, এটা আজকে পরিদর্শন করলাম আমি, বদরুজ্জামান, district president, committee vice chairman, এবং যে বাঁধের অবস্থা, এটা মেরামত যদি না হয়, উঁচা করে যদি ভালো করে ফেন্সিংয়ের ব্যবস্থা না হয়, তাহলে বর্ষার সময় বিপর্যয় অবশ্যম্ভাবী। একদিকে বাংলাদেশের অনেক উঁচা করে বাঁধ নির্মাণ করা হচ্ছে, সেই সব কারণে নিচের দিকে জল গড়াবে না, এদিকে বাঁধ ভাঙবে। সেটা আমরা দেখছি। এবং এখানে 90 ভাগ সুইচ গেট, কবে 40 বছর, 50 বছর আগে লাগানো হয়েছে লোহার সুইচ গেট, কোনো মেরামত নাই। এবং সুইচ গেটের দিকেও গেল বর্ষার সময় জল ঢুকছে। সেই কারণে আমরা নিজেরা স্বচক্ষে দেখলাম। এবং কালকে তো আমাদের আন্দোলন আছে, এয়ারপোর্টের সন্নিকটে ত্রিমোহনীতে 10টায় ব্লকেজ আছে 1 ঘন্টার জন্য, এবং 12টার থেকে আমরা যে লং মার্চ শুরু হবে বাংলাদেশের যে অবৈধ বাঁধ, এটার প্রতিবাদে এবং বাঁধ নির্মাণের জন্য। সেই কারণে আমরা আজকে স্বচক্ষে দেখলাম এবং সাংবাদিকরাও দেখেছেন, আপনারাও ফটো তুলেছেন এবং এটা কৈলাসহরবাসীর স্বার্থে আমরা মুভমেন্ট করছি। সরকারকে তড়িঘড়ি যুদ্ধকালীন ভিত্তিতে যাতে সিদ্ধান্ত নেয়। আজকে আপনারা কোন কোন জায়গা পরিদর্শন করলেন? আমরা গেছি কালিগড়া, থাটামারা এবং সেখান থেকে পশ্চিম কামরাঙ্গাবাড়ি এবং পূর্ব কামরাঙ্গাবাড়ি, দুর্গাপুর, সোনামারা বাঁধগুলো আমরা দেখছি। গোবিন্দপুরের এই ফাটা অঞ্চলে। গোবিন্দপুরের ফাটা তো সকলের অভিজ্ঞতা আছে। সুতরাং আমরা গভর্নমেন্টের কাছে জোরালো দাবি রাখি, যুদ্ধকালীন ভিত্তিতে এই বাঁধের পুনর্নির্মাণের কাজ করে, নাহলে আমরা আতঙ্কে আছি। Bureau Report, Chini Khorang. Phaisalo State Conference salno bwskang tonwi khlaijakha himbotok, manjakha CPIM ni adong Omol Chakraborty no khobwi tei kubun adongrok. Asalo Rajakhor Agulini dalbidal laharok khlaijakha himbotok, phainai 29, 30, 31st o saltham romwi khlaijaknai o himbotok hwnwi sakha CPIM ni adong Omol Chakraborty. বলেন। আপনারা লক্ষ্য করছেন, গোটা রাজ্যে উন্মাদনা তৈরি হয়েছে মানুষের মধ্যে। সিপিআইএম এর 24তম রাজ্য সম্মেলন আগামী 29 থেকে 31 তারিখ আগরতলা শহরে অনুষ্ঠিত হবে। 29 তারিখ প্রকাশ্য জমায়েতের মধ্য দিয়ে আমাদের এই সম্মেলনের কাজ শুরু হবে। আপনারা জানেন, আমরা আস্তাবল ময়দান চেয়ে আবেদন করেছিলাম রাজ্য সরকারের কাছে। গতকাল আমাদের রাজ্য সম্পাদক জিতেন চৌধুরী এ সম্পর্কে স্পষ্টীকরণ দিয়েছেন। রাজ্য সরকার প্রথম দিকে আমাদের আস্তাবল ময়দান দেবে বললেও পরের দিকে নিয়ে অনেকটা জলঘোলা করার চেষ্টা করছে। আমরা উমাকান্ত ময়দান, রবীন্দ্র ভবনের সামনে এরকম নানান জায়গার জন্য আমরা আবেদন করেছি। যেহেতু শাসক দল সরকার, তারাই ঠিক করবে কোথায় আমাদের জমায়েত করার জন্য দেবে। আমরা ইতিমধ্যে আওয়াজ তুলেছি, আগরতলায় চলুন, 29 তারিখ ব্যাপক জনসমাগম হবে আগরতলায়। এর প্রচারকে সামনে রেখে আমাদের সারা রাজ্যের বন্ধুরা নানান কায়দায় প্রচার সামগ্রী নিয়ে রাস্তায় নেমেছে। কোথাও দেয়াল লিখন, কোথাও হ্যান্ডবিল বিলি করা, কোথাও পতাকা লাগানো, কোথাও ফ্লেক্স লাগানো। আজকে আমাদের আগরতলা শহরের বন্ধুরা সদর মহকুমা কমিটির আহ্বানে flakes, poster, banner নিয়ে রাস্তায় নেমেছে মানুষের দৃষ্টিতে নেওয়ার জন্য। আপনারা জানেন, আমাদের সিপিআইএম 2018 সালের পর থেকেই বহু আক্রমণ মোকাবেলা করে মানুষের জন্য লড়াই করছে। আমাদের বহু বন্ধু আক্রান্ত হয়ে বাড়ি ছাড়া, ঘর ছাড়া, তারপরেও তারা লাল ঝান্ডা ছাড়ছে না। এবং এই রাজ্যের মানুষ বিশ্বাস করে, লাল ঝান্ডাই এই রাজ্যকে আবার নতুন সকাল দেখাতে পারবে। রাজ্যের মধ্যে একটা অরাজক পরিস্থিতি লক্ষ্য করছেন আপনারা। ব্যবসায়ীদের ব্যবসা নেই, বেকারদের কাজ নেই, ছাত্রদের শিক্ষার পরিকাঠামো নেই, হাসপাতালের মধ্যে রোগীর চিকিৎসার বন্দোবস্ত নেই, ডাক্তার মার খাচ্ছে হাসপাতালে, ব্লকের মধ্যে বিডিও মার খাচ্ছে, জেলা দপ্তরে কর্মচারীরা আক্রান্ত হচ্ছে, ব্যবসায়ীরা আক্রান্ত হচ্ছে, ঠিকাদাররা টেন্ডার দিতে পারছেন না, গোটা রাজ্যে মাফিয়া রাজ তৈরি হয়েছে। এর বিরুদ্ধে আওয়াজ তোলার জন্য গোটা রাজ্যের মানুষ তৈরি হচ্ছে এবং আমরা আত্মবিশ্বাসী, এই 29 তারিখের যে প্রকাশ্য জমায়েত, এই জমায়েত ঐতিহাসিক আকার ধারণ করবে এবং সিপিআইএমের যে রাজ্য সম্মেলন, এই রাজ্য সম্মেলন থেকে এই রাজ্যে শাসক গোষ্ঠীর যে অবৈধ আনাগোনা, তার বিরুদ্ধে ব্যাপক লড়াইয়ের মঞ্চ সেখানে তৈরি হবে এবং আমরা সিপিআইএমের নেতৃত্বে, বাম গণতান্ত্রিক ফ্রন্টের নেতৃত্বে এ রাজ্যে আবারও নতুন সকাল ফিরিয়ে আনতে পারবো, এই প্রত্যয় নিয়েই আমরা রাস্তায় নেমেছি। 29 তারিখের জমায়েতে নামবো। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লং।